โอเคจังยังมาคราวเตี้ยคือยังหนึ่งดังอมปีโอ้ย different kind of butter จังยังหนึ่งดังทาตาเบอร์นั้นมีประมาณประเภทนะเบอร์นั้นวิโยเกโยเตอร์สเตอร์ลีไลโยเตอร์โอ้ย pasteurized ดูจุดดอกกูเป็นจังนะจังยังมือมือเกี่ยห่าทา fresh butter fresh butter is the butter is made directly on the farm with fresh cream ok จังมาในทาเจទឹកដោះគោមិនអ្នកគ្រូប្រាប់ថាអា fresh meal នឹងគឺយើងយកពីទឹកដោះគោព្រាមយើងប្រើព្រាមអានឹងយើងបានរយៈពេល2-3ថ្ងៃហើយសម្រាប់អ្នកដែលមានសំណាងប្រើលុះត្រាតែអ្នកនឹងនៅចិត្តកលាញ់កសិដ្ឋានចំនឹងហើយឬក៏ថាធៀបម្ចាស់កសិដ្ឋានតាពេលអាប៊ឺនេះក៏វាមាន fresh ចឹងដែរវាអាចយកអាទឹកដោះគោដែរមិនបានឆ្លងកាត់ទៅ sterilize ទៅ pasteurize ទេគឺយកស្រស់តែម្ដងយកមកចម្រាញ់យកចិត្តខ្លាញ់នៃទឹកដោះគោនឹងឲ្យកើតជាប៊ឺស្រស់នឹងតែម្ដងណាអូខេអញ្ចឹងគេហៅវាថា fresh butter ណា fresh butter អូខេអញ្ចឹងយើងនឹងមាន butter អីទៀតគេហៅថា pasteurized butter អញ្ចឹងយើងដឹងហើយ pasteurized butter អញ្ចឹងគេយកអាទឹកដោះគោដែលគេយកទៅ pasteurized សីតុណ្ហភាព72អង្សាហ្នឹងណាហើយនឹង2ទៅ3នាទីហ្នឹងគេទុកសីតុណ្ហភាព70ហ្នឹងទៅ2ទៅ3នាទីហ្នឹងគេយកអាទឹកដោះគោ pasteurized ហ្នឹងឯងយកមកផលិតជា butter អញ្ចឹងគេហៅវាថាអើយ pasteurized butter អូខេកូនអញយល់ណាចឹងអានេះវាពាក់ព័ន្ធនឹងអើយទឹកដោះគោមិញណាអូខេណាចឹង fresh នេះគឺយកចេញពីគោមកយកមកផលិតចេញជាប៊ឺតែម្ដងប៊ឺស្រស់តែម្ដងហើយអើយប៊ឺស្រស់នេះគឺដូចគ្នាណាទុកដាក់គឺពិបាកមែនទែនហើយខ្លីមែនទែនអាយុកាលរបស់វាណាហើយសម្រាប់ pasteurized នេះគឺវាទុកដាក់បាននៅពេលដែលយើងទុកនៅក្នុងសីតុណ្ហភាពត្រឹមត្រូវ4អង្សាណាគឺវាធ្វើឲ្យការទុកដាក់របស់យើងគឺបានយូរណាទៅអើយ2អី3សប្តាហ៍ទៅ6សប្តាហ៍អីឬក៏អាចលើសតាមនឹងណាអាចលើសតាមនឹងនៃគុណភាពនៃផលិតផលហ្នឹងអូខេណាអញ្ចឹងយើងមិញយើងស្គាល់ fresh butter យើងស្គាល់ pasteurized butter តបមកទៀតយើងនឹងស្គាល់salty butter បានន័យថាជា butter ដែលយើងប្រើអំបិល10ក្រាមណានៅក្នុងប៊ឺ100ក្រាមនេះកន្លែងនេះប៊ឺប្រៃចាំនិយាយថាបើភាសាខ្មែរយើងនិយាយមកប៊ឺប្រៃអញ្ចឹងប៊ឺប្រៃនឹងមានន័យថាយើងប្រើអំបិល10ក្រាមនៅក្នុងទម្ងន់ប៊ឺ100ក្រាមអញ្ចឹងគេហៅវាថាប៊ឺប្រៃណាគេហៅវាថាប៊ឺប្រៃដល់តែពេលចំណុចទី4នេះគេហៅវាថា half salty butter អញ្ចឹងគេអា half នេះគេប្រើអំបិលតែ5ក្រាមទេណាដាក់ទៅក្នុងប៊ឺនឹង100ក្រាមអញ្ចឹងគេហៅថាhalf salt butter បានថាអើយប៊ឺពាក់កណ្ដាលប្រៃតែយើងមិនដែរបានប្រើទេនៅខ្មែរយើងមិនដែរបានប្រើទេយើងប្រើតាអពពួកអើយ pasteurized butter នេះហើយជាមួយនឹង unsalty butter ណាអញ្ចឹងអ្នកគ្រូចង់បញ្ជាក់កន្លែងនេះបើសិនជាដោយបើមេរៀនអ្នកគ្រូវិញអ្នកគ្រូនឹងដាក់កន្លែងនេះមួយទៀតគឺ unsalt butter ប៉ុន្តែឥឡូវអ្នកគ្រូឲ្យយើងបញ្ជាក់ជាកន្លែងនេះវិញអ្នកគ្រូឲ្យយើងនេះpasteurized butter នេះគឺជាប៊ឺដែលយើងប្រើរាល់ថ្ងៃហ្នឹងគឺ pasteurized នឹងឯងណាហើយវាគឺជា unsalt butter បាទនេះជាប៊ឺសាបឃើញកន្លែងឃើញរីស៊ីពីកន្លែងខ្លះគឺគេដាក់ unsalt butter ហ៎អញ្ចឹងបានថាគេបញ្ជាក់ថាប៊ឺហ្នឹងពេលដែលគេប្រើធ្វើនំជាប៊ឺសាបហើយដល់ទៅពេលប៊ឺប្រៃគឺអីគេប្រើអំបិល10ក្រាមនៅក្នុងប៊ឺ1គីឡូអើយប៊ឺមួយខាំចុះបើសិនជាប៊ឺ1គីឡូគេប្រើអំបិល100ក្រាមឃើញទេអញ្ចឹងគេហៅប៊ឺប្រៃតតាពេប៊ឺអើយពាក់កណ្ដាលប្រៃនេះគេប្រើ5ក្រាមនៅក្នុងប៊ឺ1ខាំណាតតាពេគេចង់យកប៊ឺ1គីឡូគេប្រើ50ក្រាម sorry គេប្រើអើយត្រូវហ៎គេប្រើ50ក្រាមអញ្ចឹងយើងបាននឹងប៊ឺនេះគឺជាប៊ឺពាក់កណ្ដាលប្រៃណាអូខេអញ្ចឹងបញ្ចប់ជាមួយនឹងភាពខុសគ្នានៃប៊ឺមានប្រមាណប្រភេទប៊ឺមាន fresh butter មាន pasteurized butter មាន salt butter មាន half salt butter ហើយអ្នកគ្រូបញ្ជាក់ថា pasteurized នេះគឺជាប៊ឺដែលយើងប្រើរាល់ថ្ងៃហើយយើងអាចហៅឈ្មោះមួយឈ្មោះទៀតគឺ unsalt butter ណា unsalt butter ហើយយើងតែងតែឃើញប៊ឺហ្នឹងគេទុកក្នុងសីតុណ្ហភាព chiller ណាហើយដោយសារ fresh butter នេះក៏យើងអាចបានប្រើដែរណាជាទូទៅគឺវាមានអាយុកាលវាខ្លីណាស់វាមានតែអាយុកាលវា2ទៅ3ថ្ងៃទេហើយครีมបែបនេះគឺយើងកម្របានប្រើណាដោយសារវាទៀមទាការខ្ពស់ជាមួយនឹងការទុកដាក់ហើយវាមានអាយុកាលទុកដាក់ខ្លីគឺយើងអត់សូវប្រើវាទេដោយសារវាពិបាកទុកដាក់ណាវាមានលក្ខខណ្ឌវាច្រើនតែបើ pasteurized butter នេះ
chia bộ phết bơ ăn so bà rơ ní cứ dương ơi nghe xưa tục đạn là sai dương tục đạn nó sẽ tập xong là tiếp chia lờ hay dương ơi à tục đạn việc bàn từ ơi bay từ của mùi sập đàn chẳng vì dù tay bởi dương vô vì mà đã tu cọ của ban du khai được nhiên á bởi dương vô pha sở lại bà rơ ní ở tì hoa thà đôi chị chạy sáng ca bị môn Covid nè kru của mong bơ để xa nè kru flop của mong bơ bê đại môn Covid cứ mà khai nè kru trời pra ออกเบอร์จำนวนเอ้ยมวยร้อยกิโลนะมวยร้อยมวยร้อยกิโลในเบอร์ต่อไปเนี่ยครูก็มองเบอร์มาร้อยกิโลมาดอลทราบแต่โควิดแผลมาดอลคือเนี่ยครูเตาซอลเบอร์จำนวนเอ้ยแปดสิบกิโลเรายึงอัดบานปลาวิตเตอร์ซาอัดมีดเพียวก็มองให้ยึงเตาบัดสลาจังเอาไว้ได้เนี่ยครูกระทานเนี่ยครูหนึ่งยกเบอร์นี่ตตกนกนงตูเกาะนะในครูยกเบอร์ไปสักกิโลตะตกนกนงตูเกาะในครูตกเวียบานระยะเปปีประมวยไข่เติมหมูฉน้ำนะปันไตบริษัทจิตออกหมูฉน้ำเปกเวียดหนึ่งบัดบองรูจิตคลาปันไตยึดอัดปลาเวียบานจังอาพาสไลบัตเทอร์นี้ตัวในตีกไหลเวียตกดักบนองศาปันใบยืนจังใบยืนจังตกดักเวียบานยูจิงนั้นคือยืนโยตะตกดักนงตูเกาะนะตูเกาะปันใต้ไปได้ยังจังปลายังเตาโยเวียวิตูเกาะมาได้เชื่อเลอดับใบเอวิตุนให้บันยังปลาบ้านมินกัดปลาตึงตะเกาะเอวิบบะปลานะโอเคจังสังคมทากโอนโยลอมปีเบอร์ในครูตลอดมาคร้อมเอ้ยมาเลือกเกจังปรับยังทาเบอร์คือไอมินแหละขณะทมโฮมในกาวิกช็อปนะชิมวยหนึ่งสเปซนะชิมวยหนึ่งชุ้งชิมวยหนึ่งดมไดมินตุ่มงุนปีปีลอยหาปรำร้อยชิมวยหนึ่งดอปตัวมาเพย์กระไม่เนี่ยครูเอ็ดตรงกลางคางกราวเตี้ยคือยืนตายแต่ยืนตายแต่ปลาคือเอ้ยมาเพย์ปรังกะโหลให้นั่งมากะโหลนะอันนี้อาจำลอยกะไหลนี่คือกิจจังปรับถาเบอร์นั่งยืนอาจเคยเวียนในขนมตรงเตี้ยปันหนึ่งกระไม้ให้นั่งกิโลให้นั่งรูปเรียกแบบนี้นะให้เก็บปรับยืนถาเบอร์เอ้ยเบอร์ทัวเจนปีตักดอกโก้จังตักดอกโก้ดอกลิตเตอร์ชำระเบอร์บานบุญโดยกระไม้นะให้ชำระเบอร์ชำระครีมบันเอ้ยมาลิดให้เนี่ยครูปรับปีดอกเบี้ยบำไลน์ครีมเตอร์จีตักดอกโก้ให้นั้นบำไลน์ครีมเตอร์จีเบอร์นะปั้นใต้ตักดอกโก้อัดไอ้บำไลน์เตอร์ครีมบานได้แต่ซาบอย่างมีนอุปกรณ์มีนมาซึ้งคือยังอัดไอ้บำไลน์บานได้ปั้นใต้ในกันไลน์เกย์แต่เกย์ผลัดคือเกย์ไอ้บำไลน์ดอกโก้เตอร์จีครีมปั้นท่าคางเยิ้งคือยังอัดไอ้บำไลน์แต่ยังไอ้บำไลน์บานใต้ปีครีมเตอร์ตักดอกโก้ปีครีมเตอร์เบอร์นะโอเคจังเป้ประตอไปยังดังนั่งหายก็เอายังดังทาตาเบอร์นั่งมีนแหละขณะมีนประเภทไอ้คลาจังประเภทเฟรชนะได้ยังดังหายยังก็ได้บันปราวิ้ยยังได้บันสกอลวิเต้ยังได้บันจูบวิเต้ให้พาสเดอร์ไลน์นี้คือยังตายแต่ปราวิ้ยเวสมานั่งอันโซบาร์เรอร์ได้ยังปราวงไงนะจังก็หาทาพาสเดอร์ไลน์นี้ได้ก็โยต์เตอร์สำหรับเมดุกโยต์ตักดักกูเตอร์สำหรับเมดุกในครองสิตาหนักเพียบเจ็ดสปีให้เก็บบ่มไลน์แต่จีเบอร์ตับประตอบมายังดังทาเบอร์นั้นเวียนเบอร์ไพรจังเบอร์ไพรนั้นเก็บปรับเตี้ยทาไพรนั้นหัดไอ้เก็บหาทาไพรคือเก็บปลาอมเบอร์ดอกกรามในขนมเบอร์มวยโดยกรามนะนั้นเก็บผลัดตึ้งเก็บหาทาเอ้ยโซทีบัตเทิร์นจังเก็บเนื้อโรตินเก็บเนื้อตระกาปลาโซทีนั้นเก็บตะโรตได้เก็บดังไงเก็บดั่งนงปอบเก็บดั่งชิมูเก็บดั่งเอ็กซ์ไพร์เด็ดเก็บดั่งซับกรุ๊ปนะเก็บดั่งผลัดมาปีปฏิทินาเก็บดั่งซับกรุ๊ปไปโอเคตับมาเตี้ยเกปราบยืงท่าเวียนเมียนเบอร์อ่ะเปียกกระดาษไพรนึงไงเบอร์นึงเปียกกระดาษไพรเกปราอัมเปอร์ปรำกระน้ำจมูกนึงเบอร์มาโรยนะจังเกย์โยมาปราเกย์โยมาผลัดตัวปีกาจีเบอร์สาบให้เกย์โยมาด่าไอเกย์โยมาด่าเบอร์อัมเปอร์นี่ไทม์ให้เกย์เมียนกลายเกย์ไปชอบกาจีดมกาจีบายจังเต้นะให้เกย์ด่าชมูนะเกย์ด่าชมูเกย์ด่าอินสไปเดอร์เดย์เกย์ด่าเอ้ยผลัดปีปฏิไอจังเต้แค่นั้นยังดังจังเบอร์นี้มีนบูนประเภทในกระไหนี้นะจามเบอร์มีนบูนประเภทปัตตมาเตียเกหนึ่งดังคาตาเยอะกู้ตกดักเบอร์เนยสิตามาเพียบปนมานนะมูลนึงเรียนปีอ้อยเก็บปรับยึงกระไหนตกดักเก็บปรับยึงคาเธอเจนปีเอ๋ยแล้วโจเบอร์มาดองนะโจเบอร์มาดองเบอร์เจนปีเอ๋ยดักกูมันดิเจนเอ๋ยมีนเบอร์เอ๋ยคลาสเก็บปรับปีกระไหนตกดักโอเคจังเกมาปรับยึงท้าเฟรบาร์เรอร์แคนบีคิดนะTo 6 days in the chiller จังนะวิเคราะห์ปีไงเนี่ยครูไม่เนี่ยครูไม่ปรับแต่ใบแต่ปีแต่ใบไงเดแต่กลายนี้เก็บปรับท้ายยังตกบ้านเราหดเอาผมมวยไงได้นะนักครู chiller ใบองศาอันนั้นเฟรบาร์เรอร์เฟรบาร์เรอร์ใบองศา
ต่อไป pass the light barrier can be kept up to 6 weeks in the chiller ใบองศาด้วยนี่นะใบบัวผมมวยนึงโอเคนะจังในครูสำหรับกร้อยเหม็นเบอร์เมียนบานประเภทให้กีปรับทาเบอร์ประเภทต่างอ่อนนั้นกีตกดะเอ่ยระเบียบนะให้เมียนระยะเปย์ประมาณนะโอเคจังยังดังปีเฟรดดังปีบาร์เรนจังยังมาดังปีอาโปรเซนจมวยนึงอาโซทีบาร์เรนจมวยนึงเอ่ยฮาร์โซทีนี่คือสตันอภิเวทโดยพาสไลน์นี่จังนะโดยพาสไลน์นี่จังแต่เกตปรับเตียทาโปรเซนบัตเทอร์แคนบีคิปฟอร์โอลี่เอ่ย2 months in the freezer นะยังอาตกดะเบอร์นตูโกะนั่งไงยังตกดะเอาแต่ปีคายปัตย์ปีคายเนี่ยครูเจียสได้เนี่ยครูตกดะดังซ่องประมวยคายนะปัตย์วิไอบัดบองดูจิตโดยเนี่ยครูท้าจังยังจ้องมาชั่งน้ำกับบ้านได้วิ่งนักนงตูโกะวิ่งปัญหาตีปัตย์วิบัดบองดูจิตนะวิบัดบองดูจิตแต่วิอัดโคจะยังอาโยวิ่งมาปราบบ้านโอเคนะจังยังชาวบ้านรอจมูกหนึ่งเบอร์นะจมูกหนึ่งการตกดะจมูกหนึ่งเบอร์มีประมาณประเภทนะจมูกหนึ่งเบอร์ทัวเจนปีตึกดอกโกมันลิดจมูกหนึ่งเบอร์ตายยังอาจเคยนักนงปอบไอคลาประมาณกรามเฮ้ยจังยังการตกดะบางยังก็ยังจับจับได้นะยังดังอ่อหายโอเคนะจังยังเอ่ยโจมากร้องคือเก็บรับยังทาเอ่ย normally on the packagingOf the barrel, there is a use by date. Chẳng hạn như thoa mặt đá, cứ bật thơ nâng cứ cái miên ca đã ở ngày expired date, bàn hàng ngày port cổng nọt kề nè. Date mean that you must be used barrel before the date. Chẳng hạn như ha, mean này thà nè, trời tại prabơ nâng môn môn ngày port cổng nọt nâng nè, ở ai prahu port cổng nọt tề kề. Chẳng kề đạp ngày port cổng nọt ở ai dưỡng, ở dưỡng đơn nè, chỉ thoa mặt đá cứ bơ tay tại miên chân đời xá. Vì cứ chiaผลัดแต่พอจีเครื่องซ่อมแต่ทั่วเจนปีตึกดอกโก้จีเครื่องซ่อมแต่เงี้ยนึงตัวจำลองการเออฉลองในในเมรุกจีเครื่องซ่อมแต่เวียงเงี้ยหนึ่งเมรุกนั่งเวียนเออนะแต่ซาอย่างเดิมไอ้ท่าเมรุกนั่งเวียนคลานหนึ่งนึงนะยังโยตือเออพาสไลท์คือยังปราตาสิตันอภิจัตสปีองซาเต็มเจ้ามาในฮาวิอัตวันสำหรับเมรุกนั่งอ๋อเวียนคลานแต่ไปยังโยตือสเตอร์ลีไลน์นุบานวีสิตันอภิได้สำหรับเมรุกอ๋อนะบรรทายเบอร์ยังอ่อนเบียนสเตอร์ลีไลต์เต้มีแต่พาสไลน์นะบางอย่างเลยโอเคเอ๋ยจังยังมาจนในกลางกล้องเกอยังปรับยังทาตาเบอร์นั้นเกปราสำหรับผู้ไอคลาสนะจังเบอร์สำหรับปราในนมเตาบ่ายคือ use in main main kitchen ให้หนึ่ง use in pastry kitchen นะจังเกปราผู้ไอคลาสจะบุยหนึ่งเตาบ่ายจะบุยหนึ่งมาโฮพายหนึ่งpastry นะแต่วิบีมินชานเดียดจำในครูปัจเจกลุ่มอัดเดียดchúng compound butter na butter made with different ingredient and usually chill chúng mình hạt bơ để li bên châu khi chỉ muối đường cương xong nè ơi xem xem cái này hai chỉ thôi mà đã nên cả lành chỉ chè đôi chỉ sò chúng sò nó cái ăn cho butter nó mà thôi sò bàn gì ăn cầm đi ở tới chỉ khánh tới cái chạm châu tập nung sò bọc kê cái mới châu chỉ muối đường cương xong chỉ muối đường còn lại chỉ muối đường hợp chỉ muối đường chi ấy bàn tập ọจังเบอร์นั่งคือวิอาจมิดจมูกนั่งเครื่องซ้อมแต่ออกนั่งโดยสายเป้ได้ยื่นมิดเบอร์นั่งจมูกนั่งเครื่องซ้อมนะวีนั่งปังการคลันตึกดอกโกปังการรูจีดนะเบอร์บัดทาวีสามซับบรรทายวีมีรูจีดวีเบอร์สันโรบวีกัดเชิดจัดนะกัดเชิดจัดยำเบอร์วีมีรูจีดบังกอบนักนงหนึ่งหมดก็คือเป้ได้กัดยำเบอร์แต่วิชไงนะโอเคจังยังไอ้ทัวร์อยู่เต็มจมูกนั่งตึกฉลุยังไอ้บานโยวีตึกจมอันมาหอบจังเบอร์นั่งวีโดยคลันจังยังจังชาปลายชาไอ้ยังอายุเบอร์นั่งมาชาบานเอ่ยปลาจมูกคลายบานนะจังเอ่ยเบอร์คือเพียบตะลุมตะเดบเวียปลาหนักนงเตะปลายหายก็บานปลาจมูกหนักนงกลายเทนุ่มยังเตียดยังกลายเทนุ่มยังยังดองไอ้ทาเบอร์โยมาทัวไอ้คลาต่อไปกลายนี้เก็บไปเจ้าทาโยมาทัวบัตเตอร์ครีมครีมไปจังยังสกอตบัตเตอร์ครีมไม่ยังโยอิตาเลียนเมเรนโยปงตังมูโยตะวันนงมาเส้นดำตะสกอตจะโจตกเอ่ยไวเวียเจ้าดับเบอร์ต้นโจต่อมายังบานครีมเบอร์นี่ดำไปโยมาทัวสโนโยมาบีนมโยมาบีไอจังเตอร์ทัวบานชามประเภทนะโยเวียมาทัวปลากาเนื้อขนมเอ้ยกลายเทนมยังชาวนะโยทัวสโนพ้องบีพิกราพ้องตบไตบานติดให้ยังไอโยมาทัวนมไอคลาดได้ยังเรียนจมูกเนี่ยครูบานนู้จังเบอร์บานทัวบานไอคลาคือโกนโยกรีสปีมือฮะนมไอคลาได้ปลาเบอร์นะเนื้อขนมพาสรีเนื้อขนมเบเกอรี่แต่ยังเรียนบานมันมุกนั่งยังปลาเบอร์จังปรับชมวนมเบอร์เนี่ยครูสูทายเอายังเอ่ยโรนมแต่ยังทัวเชนปิดเบอร์นั่นคือคนเตยแ
รถชมูนมอ้อยช้าจริงนี่อ้อยในครูนะโยตะเทือไอ้คลางโยตะเทือสโนว์ไอ้คลางโยตะไอ้คลางคือคนตะตะกัดอ้อยอ้อยในครูนะจมูกนึงจำลายโอเคจังยังในครูไปจับเบอร์ตรงนี้มากระินยังนั่งประตอนเออไอ้เพี้ยคราวนะแต่สามีนี่เวงกันบ่าวแค่นั้นจังปนังคือยังดังปิดบัตรเธอสังคมทักโกนโยลนะมีอาท่านในครูปรังไปโยลยังอ้อยโยลให้จมูกนึงกาเอ้ยเกิดดะชีอาโซแบบนี้กระทากาไปโยเลยหนังกาเมอแบบนี้คือไอโกนโยบันชาวนะโยบัน